6리터 자동차 냉장고를 소개합니다. 여름 여행. 차 안에서 음료가 금방 미지근해져서 아쉽지 않으세요? 이럴 때 필요한 게 바로 6리터 자동차 휴대용 냉장고입니다. 12V 식어제기에 연결만 하면 시원하게 보관할 수 있고, 작지만 음료수 8캔까지 들어가요. 캠핑, 장거리 운전, 차박, 어디서든 시원한 음료와 간식을 즐길 수 있죠. 냉장뿐 아니라 따뜻하게도 보관 가능해서 사계절 내내 활용할 수 있습니다. 작지만 강력한 6리터 미니 냉동고. 여행의 필수템.